ทาง สปสช. เพิ่นออกมาชี้แจงในเรื่องนี้ค่ะ เพิ่นบอกว่าผู้ป่วยโควิดนะคะ บ่จำเป็นต้องรับยาต้านไวรัสทุกรายก็ได้คือกันค่ะ เอา เดี๋ยวมาเบิ่งรายละเอียดกันค่ะ โดยทางสำนักงานหลักประกันสุขภาพแห่งชาติ หรือว่า สปสช. เพิ่นชี้แจงกรณีประชาชนติดเชื้อโควิด-19 และก็รับบริการทางการแพทย์ทางไกล หรือว่าเทเลเมดิซีนในเครือข่าย สปสช. แล้วบ่ได้รับยาฟาวิพิราเวียร์นะคะ หรือว่ายาต้านไวรัส ว่าผู้ป่วยบ่จำเป็นต้องรับยาต้านไวรัสทุกรายก็ได้ แพทย์จะดูแลตามอาการ ข้อบ่งชี้ และก็มีการไกด์ไลน์ที่กรมการแพทย์ กระทรวงสาธารณสุขเพิ่นกำหนดหลักเกณฑ์ออกมาแบบนี้ค่ะ นั่นก็คือว่าผู้ป่วยบ่มีอาการให้รักษาแบบผู้ป่วยนอก และก็บ่ให้ยาต้านไวรัส เนื่องจากว่าส่วนมากแล้วหายเองก็ได้ค่ะ แล้วก็ผู้ป่วยที่มีอาการบ่รุนแรง บ่มีปอดอักเสบ บ่มีปัจจัยเสี่ยงต่อการเป็นโรครุนแรง ให้ดูแลรักษาผู้ป่วยนอก และก็ดูแลตามอาการ ตามดุลยพินิจของแพทย์นะคะ ส่วนผู้ป่วยที่มีอาการบ่รุนแรง แต่ว่ามีปัจจัยเสี่ยงต่อการเป็นโรครุนแรง หรือว่ามีโรคร่วมที่สำคัญนั่นก็คือบ่มีปัจจัยเสี่ยง แต่ว่ามีปอดอักเสบเล็กน้อย ก็ยังคงต้องให้ออกซิเจนนั่นเองค่ะ สรุปง่ายๆ ก็คือว่าผู้ป่วยบ่แสดงอาการ หรือว่าอาการบ่รุนแรง จะบ่มีการจ่ายยาต้านไวรัส ก็ขอให้มั่นใจว่าทุกอย่างอยู่ภายใต้การดูแลของแพทย์ แบบปลอดภัยแน่นอน ส่วนผู้ป่วยที่มีอาการรุนแรง แพทย์ก็จะแนะนำให้ไปรับบริการที่โรงพยาบาล หรือว่าเข้ารับการรักษาตัวแบบผู้ป่วยใน ซึ่งกรณีนี้ก็จะได้รับยาต้านไวรัสนั่นเองค่ะ